기침, 소화, 만성염증 해독에 좋은 무나물 만들어 볼게요. 무는 가을무는 인삼과도 바꾸지 않는다고 하잖아요. 이 무나물에 한 가지 추가해서 제가 오늘 나물을 만들 거예요. 무나물 볶지 않아요. 이렇게 무는 이렇게 채를 썰어줍니다. 칼끝을 이렇게 누르면서 이렇게 칼을 하면은 채가 예쁘게 썰어지더라고요. 근데 지금 제가 채칼로 하려다가 며칠 전에 제가 채칼로 하다가 손을 좀 다쳤어요. 채칼이 좀 날카로워가지고 무섭더라고요. 그래서 오늘은 제가 채를 못 썰지만 채를 한번 썰어볼게요. 이렇게 지금 하나를 다 썰어줘요. 무나물, 예나물은 시원하게 해서 냉장고에 넣어놨다가 밥 비벼 먹을 때도 좋고 아주 시원하고 맛있답니다. 이렇게 채를 썰어줍니다. 이렇게 채를 썰어줘요. 가늘게 채를 썰어주면 좋아요. 너무 가늘어도 그러지만 적당히 가늘게 채를 썰어줘요. 이렇게 지금 다 썰어줬답니다. 예, 천일염, 간수 완전히 뺀 거 20년 넘은 천일염이에요. 얘를 물에다 조금 녹여서 지금 간을 해줄게요. 간에서 한 5분 정도 두면은 얘네들이 숨을 죽어요. 이렇게 숨 죽으면은 무나물이 조금 싸그락싸그락하니 맛있답니다. 숨이 이렇게 죽어요. 이렇게 둘려놔요. 이게 이제 숨 죽는 동안에 제가 양파 가늘게 채 썰고 대파 썰고 마늘 준비해 볼게요. 이렇게 지금 간을 해놔요. 아주 쉬워요. 양념도 안 들어가고 어떤 분들은 여기다가 이제 안 달면은 설탕을 추가한다고 그러는데 저는 설탕 추가하지 않고 혈관 청소에 아주 좋은 또 양파를 넣어가지고 같이 하얀색이니까 양파도 하얗고 무도 하얗니까 양파 적은 거니까 하나를 다 넣어줄게요. 가늘게 채를 썰어줍니다. 이렇게 가늘게 채를 썰어서 이렇게 해줘요. 하나를 다 넣어줄 거예요. 양파는 이렇게 썰어놨다가 한 10분 정도 공기와 접촉해서 먹으면 더 효과가 좋다고 그러네요. 여기 지금 대파 완전 잎사귀 부분은 안 하고 이렇게 조금 파란 부분이 있는 것을 사용해 줄게요. 냄비에 불을 얹었어요. 그리고 이제 아까 절여놨던 무를 냄비에 넣어 줍니다. 예, 물이 좀 생겼죠. 아까 거기다가 물 반 컵 정도 제가 추가를 해요. 아까 조금 했으니까 이렇게 보면은 한 컵 정도 물이 아마 들어갈 거예요. 무가 좀 많아서 한 컵 정도 들어가는데 반 컵 정도 해서 무가 이렇게 이제 물이 끓어오르면 뚜껑을 덮고 한 3분에서 5분 정도 이제 취향에 따라서 이렇게 이제 싸그락싸그락 완전히 좋아하면 3분, 그러면 5분 정도 이렇게 해가지고 다 볶으면 된답니다. 이렇게 지금 볶아져요. 지금 여기서 그냥 기름 하나도 안 넣었어요. 무하고 소금물하고 만들어서 이렇게 살짝 볶아줍니다. 이렇게 볶고 여기 이제 이때 이제 물이 끓어오르면 이렇게 이제 뚜껑을 이렇게 살짝 덮어요. 이렇게 뚜껑을 이렇게 덮어놨다가 이때 양파를 넣어줍니다. 양파를 넣어서 같이 끓여줍니다. 양파를 넣어서 이렇게 끓여줘요. 이제 한번 끓어오니까 한번 뒤적거려주고 또 물을 낭낭하게 원하시는 분들은 물을 좀 더 넣어가지고 끓이셔도 돼요. 이게 또 이 물이 참 시원하거든요. 이 물을 원하시는 분들은 물을 좀 넉넉히 넣어서 무나물을 만드시면 되고 또 완전 나물식으로 만들려면 물이 다 달아질 정도로 하면 돼요. 얘가 뭔지 아세요? 무에서 나오는 그 순이에요. 그 순도 옛날에는 먹었답니다. 그래서 넣어주네요. 마늘도 이렇게 지금 다져놨어요. 마늘 다진 거 넣어줘요. 다 끓었거든요. 이제 마늘 다진 거 넣어주고 또 아까 대파 썰어놨던 거
얘가 이제 한 수분만 익으면 이제 다 된 거예요. 마늘하고 이제 파가 이렇게 이제 완전 여기서 익으면은 여기에서 이제 간을 추가를 해준답니다. 참치 액젓을 조금 넣어줄 거야. 아까 소금에서 부족한 거 참치 액젓 좀 짜서 한 조금만 넣어서 이렇게 해볼게요. 여기서 이제 취향껏 간은 맞추시면 되고 이때 이제 저 같은 경우는 뭘 넣어주냐면 기름을 들기름 들참기름 넉넉히 넣어줍니다. 그래서 기름 이때 넣어줘요. 넣어서 이렇게 섞어주고 깨소금도 이때 넣어줘요. 깨소금도 그때 볶아놨다가 이렇게 통에다가 이렇게 절구에다가 빻아서 이렇게 넣어서 만들면 시원하고 느끼하지 않는 무나물 아주 쉽죠. 이렇게 만들면 된답니다.